You're listening to Fairchild Radio Canada, a nationwide multicultural radio station. Log on to fairchildradio.com and get to know us. We now present a program for our Cambodian listeners on Fairchild Radio, Vancouver, BC. Please note that this is a repeat broadcast of a previously aired program. Any time-sensitive announcements cannot be deemed current. We hope you enjoy it. You're listening to Fairchild Radio Canada, a nationwide multicultural radio station. Log on to fairchildradio.com and get to know us. Everybody has their own reasons for drinking responsibly. The Brewers of Canada ask you to think about yours. Maybe you've got kids, or maybe it's that job you've been waiting a long time for. Maybe it's someone you love, or the parents who love you. This holiday weekend, whether you're relaxing at the cottage or just hanging around with your friends, if you're going to be drinking, please drink responsibly. Plan ahead for a safe trip home. We all have our own reasons. Think about yours. We now present a program for our Romanian listeners. The following program is produced by the Romanian Radio Broadcasting Corporation through Radio Romania International. Please note that this is a repeat broadcast of a previously aired program. Any time-sensitive announcements cannot be deemed current. We hope you enjoy it. Aici, Radio România Internațional. You're listening to Fairchild Radio Canada, a nationwide multicultural radio station. Log on to fairchildradio.com and get to know us. We now present a program for our Polish listeners on Fairchild Radio, Vancouver, BC. Please note that this is a repeat broadcast of a previously aired program. Any time-sensitive announcements cannot be deemed current. We hope you enjoy it. Radio Poland, the external service of Polish radio. Przed mikrofonem Halina Ostas. Witam Państwa. You're listening to Fairchild Radio Canada, a nationwide multicultural radio station. Log on to fairchildradio.com and get to know us. We now present a program for our Laotian listeners on Fairchild Radio, Vancouver, BC. Please note that this is a repeat broadcast of a previously aired program. Any time-sensitive announcements cannot be deemed current. We hope you enjoy it. You're listening to Fairchild Radio Canada, a nationwide multicultural radio station. Log on to fairchildradio.com and get to know us. Vancouver's most contemporary, most complete multicultural radio. AM 1470 CJVB, Fairchild Radio, now presents programming in the Cantonese language. This is the spirit of multicultural Vancouver. AM 1470 CJVB, Fairchild Radio.精選新品售之前請預先計劃好，切勿酒後駕駛。以上信息係由加拿大中文電台帶俾你，帶你進入不同音樂領域，音樂宣言。Let's do it. Where did you go? AM 1470 FM 961，資訊娛樂新時代。
AM 1470 FM 961，資訊娛樂新時代。有些話你選擇不對。 300蚊優惠。天氣報告。部分地區今日間中有雨，最高氣溫11度，紫外光指數最高1。晚上有雨，最低氣溫2度。聽日天晴，最高氣溫9度。今日同晚上落雨機會都係40%，聽日落雨機會20%。加拿大中文電台，依家室外氣溫攝氏8度，吹東南風，風速每小時14公里，濕度74%。亞洲天氣概況。下周星期2主要城市天氣概況：香港間中多雲，最高25度，最低20度；北京天晴，最高9度，最低零下3度；上海有雨，最高12度，最低9度；台北多雲，最高23度，最低17度；首爾有雨，最高5度，最低零下1度；東京多雲，最高18度，最低10度；新加坡雷暴，最高34度，最低24度；吉隆坡雷暴，最高33度，最低23度；曼谷雷暴，最高36度，最低25度。恭喜恭喜，新超人黃太，仲有長者平安鐘服務添。AM 1470 FM 961，資訊娛樂新時代。音樂之旅 Music Dance。Hello， 各位聽眾朋友，大家好，歡迎收聽 Music Dance。時間嚟到點10分啦，咁啊都要恭喜大家。點解呢？今日係呢個年初七啦，年初七啊需要做咩嘅呢？咁啊需要恭祝大家生日快樂啊！係啦，人人都係生日啊！咁啊，大家都可以藉住今日咧，睇下可唔可以將咧屋企剩餘嘅一啲，唔可以講剩餘啊，唔係都唔係嘅，年年有餘一啲可能都已經未食晒嘅啲糕點咧，睇下可唔可以今日最尾清埋佢啦。不過可能小朋友方面係咪鬥埋今日利是又係拆利是咧？我唔係好知道啊。有啲人嘅即係習慣唔一樣。咁啊，所以係啦，希望大家今日咧生日快樂，祝大家身體健康。頭先一開始節目咧都有聽眾話，哎呀，佢大年初二嘅時候就已經有少少感冒，到而家都未病好，所以真係啊，呢個天氣嘅寒冷有時都令我哋唔想咁感親啊。可能亦都係會唔會係嗰期啊食得多糕啊，又或者可能食得多熱氣嘢咧，係咪咁樣底下突然間又瞓少咗啊？咁可能再加埋冬天又凍多少少啦。咁所以大家保住個身體啊，祝大家身體健康。咁啊，始終都係新年期間啦，抄到一首新年歌，我覺得好正啊！唔播對唔住自己啊！今日除咗係咧年初七係人人嘅生日之外咧，亦都係我哋嘅同事啊阿寶嘅生日啊，送呢首歌俾佢先。祝你生日快樂，所有的煩惱說拜拜，對所有的快樂說嗨嗨，親愛的生日快樂，每一天都精彩。我問大家首歌叫咩名？可能我問10個裏邊啊，得1、2個係答到嘅咋，因為大家都亂俾呢首歌一個歌名佢啊。我知你哋諗咩㗎？頭先有幾位聽眾 send 個 message 入嚟啊。呢首歌咧係嚟自一位歌手叫格格啊。歌名係乜嘢啊？以後記住啦，嗱，想點將來都可以㗎吓，叫做生日祝福歌。聽多首先。條件限制，詳情請到店內查詢。The Brick 為你慳更多。
Pandy Auto Body 我愛我車，祝你出入平安，駕駛路路暢通。Pandy Auto Body 同仁賀新春。數字人生 number 解碼，究竟你俾嘅 number 會解封邊首嘅歌曲密碼？即場開箱，盲盒音樂，係啦，咁啊，一於就將佢變成一個環節啦。因為我都先係收咗好多一啲嘅聽眾嘅一啲嘅密碼，即係我哋上個星期玩咗一個星期盲盒音樂。咁我哋可能暫時每逢星期一啦，都慢慢將大家嗰啲嘅盲盒嘅密碼咧嘅歌曲咧，就會將佢播出嘅。因為始終本身個節目都係有好多唔同嘅環節出現啦，咁啊所以啊，我哋擺佢星期一有一 part 我哋都會咁做嘅，希望慢慢都可以清下呢一個嘅單元嘅呢個作品。咁啊頭先都有好多聽眾祝阿寶同埋 Sam 生日快樂，我遲啲我讀唔晒啊，我遲啲 forward 翻晒俾佢。但係其中有位聽眾咧，佢嘅 message 係好好笑嘅，佢話可唔可以送埋一首生日歌俾阿寶咧？就係一首咧嗱，我讀唔到出嚟嘅，因為佢係一首咧近期馬來西亞咧好正嘅賀年歌啊！我會 send 埋嗰首歌俾佢嘅，係啦，不過係啦，我將大家啲祝福 send 俾佢啦，咁我哋又冇耽誤啲時間，係非常之多啊，係，但係都祝大家生日快樂啊，人生生日快樂。係啦，咁啊，所以如果大家有興趣都想咧將你嗰個嘅密碼啦，即係揾下我哋電腦庫裏邊嘅一啲嘅作品嘅話咧，透過呢啲密碼去點選嘅話咧，咁啊，如果你今個星期開始先聽嘅話咧，咁你就可以俾3個資料我啊。第一就係一個4個單位嘅數目字，就好似譬如係1111啦嚇。咁啊，接住咧就俾一個廣東話或者國語，你可以打個 C 字或者打個 M 字。咁啊，另外最尾咧俾多個資訊我嘅就係第1頁啊或者第2頁。咁啊，透過呢啲嘅呢個組合咧，喺我哋嘅電腦歌庫裏邊咧就可以無論係廣東話或者國語啊，裏邊當中其實可能係有啲英文嘅，咁就可以炒咗佢出嚟。咁啊，透過呢一個嘅盲盒音樂啊，將佢解封啊，等大家可以聽到好多啲可能平時都冇乜機會聽嘅作品啦。好，我哋而家要開始啦。好啦，透過呢個盲盒嘅組合裏邊編號啊2456一首廣東歌，嚟自有李賢嘅作品。係啦，2456唔知點呢首歌嘅聽眾舉隻手咧，有佢嘅陰暗面。看似最純潔，眼裏也會蓋着灰暗；看似最直接，腦裏也有秘密軟禁。佢哋 I Love 啊，你應該都會聽到 Gary 嘅聲音喺裏邊啊。嘅歌名叫做邊個話你醜啊？頭先嘅歌曲編號2450啊，點頭先嘅歌曲嘅朋友舉手咧。好，繼續帶嚟嘅有編號1088廣東歌，我哋有 BOP 天堂鳥冒險島。畫面最初經歷下最跌墮，愉快。係啊，廣東歌編號1088。嗱，呢首歌未有人認頭啊，頭先之前嗰2首都認咗啦。有天堂鳥嘅作品，個名叫做冒險島。電視嗰個大灣區節目真係好好睇啊！眼睛旅行中。係啦，咁啊，暫時有3首先啦，因為都係慢慢播啦。咁啊，等大家有期待下，睇下你嗰首幾時會出現啊？係咯，唔緊要，排住隊先，一定會出現嘅。咁啊，所以想留意住自己所點嘅呢個盲盒嘅音樂咧，咁啊留意星期一啦，我哋擺喺星期一啦，咁啊有呢 part 嘅出現啦。咁啊，其實我都覺得呢個遊戲都幾有趣，因為嗱，好似頭先黃妍嗰首歌咧，我真係未聽過嘅。另外 I Love 同埋冒險島都有聽過，但係你話又唔會，即係佢唔係話啲大 plug 嘅歌嘛，咁都係唔同嘅歌手，佢一啲即係佢哋都係有 plug，但係又唔係話好似可能喺啲頒獎裏邊會出現，都係啲唔同歌手佢啲精品作品啊。咁但係都係好聽㗎，咁係好有 surprise。所以頭先有個聽眾講都幾即係都充滿驚喜啊！有時有啲歌都好正，但我都記得上個星期有位聽眾都有分享，好似有首歌有啲悶啊。但所以其實我係中意有咁嘅感覺咯。係啦，我哋抽盲盒就係咁樣㗎嘛。我要嗰隻綠色嘅，
點解唔係抽到項少龍啊係啦，點解係都要抽到洪天明？即係你明白啊？即係種感覺就係咁樣嘛。咁但係又唔係話洪天明唔好只不過係我都想聽下會唔會有項少龍喺我手上邊可以抽到啊嘛。有興趣想玩就submit一啲嘅密碼入嚟啦。係啦，咁4個單位嘅數目字啦，加個廣東話或者國語啊，咁同埋一個第一頁或者第二頁嘅資料，咁你就會擺咗去呢一個嘅抽獎箱裏邊嘅。我其實咧真係抽㗎，係我真係有個會有個玻璃罌去抽㗎。咁睇下你嗰隻會唔會快啲出到嚟啦？好啦，接住呢 part 咧，我特別中意嘅，我好中意嗰種感覺啊！大家 feel。嚟自有 10cm 呢位歌手啊，出自於鬼怪嘅作品之一啊。歌曲名字翻譯翻過嚟就叫做 My Eyes。聽過咧嚟自有咧韓劇《Moving》裏邊嘅一首歌曲啊，唱歌嘅係 Janabi， 歌名叫做 Together。今個星期2嘅 mini van 將會好 brio 咩意思啊？其實咧，我哋嗰陣時係諗一個短啲、catchy 啲嘅名。其實 brio 咧喺音樂字典入邊咧 con brio 咧即係有好多熱情、好多活力同埋好多節奏感嘅意思。咁我哋諗住就改個 catchy 啲嘅名，就叫做自己做 brio 啦。星期2嘅 mini van 時段將會有嚟自香港無伴奏合唱團 Brio Singers 嘅代表 Roy 同 Janet， 佢哋仲會用一段歌仔同大家拜年，想知道係咩就記得聽啦。Chris Go Go Trend 係啦，咁其實今個星期咧，我哋除咗即係星期一會有呢個即係音樂盲盒慢慢咁樣segment 出現之外咧，其實今個星期我哋都有呢個嘅樂迷話事榜嘅，睇下會唔會成事啦。咁就係咧會feature 一位歌手佢嘅作品啦。咁呢位歌手如果俾一啲嘅即係聯想詞句大家咧，咁佢係會黑框眼鏡，係啦，音樂才子，唔知幫唔幫到大家咧？我近期睇謝安琪同埋張繼聰一個 post， 原來呢位歌手咧，佢係好中意鷹嘅 Eagle 啊。咁所以喺佢哋最近嘅一啲嘅 post 上邊，即係分享翻對呢位歌手嘅感覺啊，都係 post 一啲同鷹有關嘅嘢。唔知你又唔知我哋今個星期係會 feature 邊位歌手喺我哋樂迷話事榜裏邊呢？知嘅話試下 send 下 WhatsApp 入嚟啦，778688470。好，嚟到最尾呢 part， 我哋慢慢都係會帶呢位歌手嘅作品出現嘅，但係我哋聽下點唱歌先啦。如果仲需要多少少嘅 hints 嘅話咧，佢都係一位素食者嚟嘅，玩 R&B Soul Music 呢位音樂才子。呢位係嚟自我哋聽眾嘅點唱啊！但有位聽眾話：呢首係咪你嘅？係我嘅飲歌？又唔係嘅，冇機會俾我唱下呢首飲歌啊！頭先聽過嚟自有鄭伊健嘅《甘心替代你》。我收到消息啊，一陣阿寶係會做 live 嘅，放心。我會你等下仲可以去祝佢生日快樂嘅。但我都會將大家已經 send 入嚟嗰啲 message 都會 send 俾佢嘅。好，繼續帶嚟我哋有周杰倫菊花台。你的淚光
聽眾都記得，都知道係邊位歌手啊？就係方大同啊。咁當其時差唔多係啦，方大同離開嘅時候咧，咁都有做過一個星期嘅一個專輯嘅。咁但係今個星期咧，我哋回歸翻一個榜啊，因為方大同嘅歌啦，佢都未上過呢個榜嘅，咁所以都係咧聽眾投選一啲佢嘅作品啦，你哋中意嘅作品，咁睇下今個星期裏邊喺聽眾嘅投選底下，邊7首會係成為大家嘅 Top 7，咁去到星期5又會係邊5首係 Top 5，邊首又係冠軍歌，所以大家如果有啲方大同嘅作品你中意嘅，不妨可以 send WhatsApp 入嚟啊，7786881470。咁藉住呢一個榜，我哋都係咯，都係懷緬下方大同啦。聽嚟就周杰倫嘅《菊花台》，送上呢首我都有播過嘅方大同翻唱嘅歌曲，由呢一首 Moon River。Moon River, wider than a mile, I'm crossing river and me. This is the spirit of multicultural Vancouver. AM 1470, CJVB, Fairchild Radio.2點，加拿大中文電台新聞報導。依家由姚振堅報道新聞。素里警方向公眾發放照片，指一名已經被驅逐出境嘅男子涉嫌同連串敲詐垃圾案有關，呼籲曾經遭到勒索嘅公眾或者商戶向警方提供消息。涉案嘅22歲外籍男子，自2023年秋季起喺本國居住。今年初，加拿大移民局發現男子涉嫌參與敲詐垃圾等犯罪活動，移民局隨後通知加拿大邊境服務局，經調查之後將男子驅逐出境，遣返原居地。警方話，公開涉案男子照片係希望讓更多目擊者同埋受害者挺身而出，提供有關男子犯罪活動嘅信息，協助警方收集有關參與暴力勒索嘅罪犯同埋潛在犯罪網絡嘅資料。警方今日同時公布最新勒索案件數字，本年至今一共接獲56宗相關報告，其中11宗涉及槍擊，2宗涉及縱火，32名受害者中，28人曾經多次成為敲詐勒索嘅目標。本拿比騎警對 Metro Town 商場盜竊案展開針對嘅打擊行動，一共拘捕73人，並起回超過23,000蚊嘅被盜商品。警方話，由於接獲商戶被盜案件大幅增加，本拿比騎警社區響應小組喺舊年12月20號至到上個月24號採取針對性嘅行動，加強商場內嘅巡邏同埋監察。警方強調，行動重點關注盜竊案高危嘅商業區，配合情報主導嘅執法，加強警力部署，行動有效降低盜竊案，提升整體公共安全。2025年報稅季今日開始，大部分嘅納稅人嘅報稅季將喺4月30號結束。
加拿大稅務局就話，局方已經作出多項改善，包括更新網站、簡化電子評估通知書流程。稅務局同時喺報稅季增聘1500名嘅中心工作人員，令到客服人員增加到超過4000人。目標係將民眾等候時間控制喺30分鐘以內。局方亦都成立專門團隊負責監控。墨西哥販毒集團頭目喺拘捕行動中死亡，觸發全國多處暴力事件。聯邦外長阿林德表示，至今有超過26000名身處當地加拿大人向渥太華登記。墨西哥總統就話騷亂已經平息。黎偉傑報道。墨西哥治安急轉直下，渥太華派出領事人員為26000多名登記身處當地嘅加國人隨時提供協助，而包括加、美、英等國家就發布旅遊警告，呼籲暫時應避免前往墨西哥。另外，中國駐墨大使館亦都提醒喺當地嘅中國公民需要加強安全防範。至於墨西哥總統辛巴姆最新就表示，目前當地因販毒集團報復行動引發嘅騷亂事態已經平息，現時局勢平靜，政府同軍方嘅協調工作做得好好。辛巴姆喺記者會上回應有關墨西哥全國安全形勢嘅提問時指出，全國主要高速公路嘅障礙已被清除，目前恢復正常通行。而因販毒集團騷亂行為而取消嘅航班，最遲聽日全部恢復。至於墨西哥第2大城市西南部哈利斯科州首府瓜達拉哈拉嘅機場被佔領嘅傳言，辛巴姆指出並不屬實。佢讚揚軍方剷除一名毒梟嘅行動，強調自己嘅首要任務係保障國家和平與安全。財經方面，多倫多指數報33776點，跌41點；創業板指數報1051點，升8點；紐約道瓊斯工業指數48804點，跌821點；納斯達指數報22627點，跌258點；標普500指數報6837點，跌71點。多倫多股市最活躍股票 Royal Bank 234蚊。TD Bank 131.3，紐約股市最活躍股票 Oracle 141.2毫半 ，AT&T 28.5毫3，納斯達股市最活躍股票 Microsoft 384.4毫7 ，Intel 43.6毫7。喺外匯市場，一加元對0.72美元，0.54英鎊，112.93日元，5.04人民幣，5.7港元，22.97台幣。加拿大中文電台呢次新聞報道完畢。飛雲係機會嚟啦！我已經準備就緒啦！全球將匯聚喺溫哥華，趁住夏季嘅足球盛事。岸上觀光，行前1日遊，連酒店同景點門票，每人只需6749蚊起。專業華語領隊貼心服務，立即致電604-248-6771報名啦！天氣報告。大溫地區今日間中有雨，最高氣溫11度，紫外光指數最高1，晚上有雨，最低氣溫2度。聽日天晴，最高氣溫9度。今日同晚上落雨機會都係40%，聽日落雨機會20%。加拿大中文電台，依家室外氣溫攝氏9度，吹南風，風速每小時19公里，濕度76%。長城拍賣評估行長期徵集亞洲藝術拍賣會拍品，包括查詢 The Break 為你慳更多。AM 1470 FM 961，資訊娛樂新時代。由 Sky 海天門窗、進城棺木及殯儀顧問服務、皇家冷暖約克空調、Red Millie 跨境匯款服務、多倫多長城拍賣評估行、京都念慈庵草本潤喉糖贊助播出。Media Van 司機
唔該帶我去一個無憂無慮又好玩嘅地方啊！咁呢度就啱晒啦，輕鬆愉快2個鐘 mini van。哇！祝所有聽我哋節目嘅朋友生日快樂啊！多謝多謝多謝。係特別咧，仲有祝阿寶咧，今日真係正日223日生日快樂，好嘢！多謝大家。大家好，我係 B 超。啱啱咧係我係阿寶，啱啱阿 Chris 好多謝佢播咗首呢個連鎖火鍋店成日都會播嘅一首生日快樂歌俾我啦。係。咁大家自己朋友裏邊訂座電話604-273-9911。聯繫你加我，新時代電視現正提供免費預覽，強勢劇集、人氣綜藝、即時新聞、話題製作 TVB、ViuTV 明星偶像獨家專訪，東西兩岸傾力製作自家品牌本地節目，用戶更專享與藝人現場互動驚喜。3個頻道連結整個家國華人社區，記錄精彩故事，貼近你我生活。只在新時代電視。訂閱詳情請瀏覽 www.fairchildtv.com。夏秋冬伴你同行33年 AM 1470 321喬遷之喜。恭喜加拿大中文電台321 3月2號星期一，所有精彩節目盡在 FM 961，更好聲更好聽，好聲好聽961。有架車想 merge 入嚟喎，等咗咁耐，梗係唔會讓俾你啦。